అందరికీ నమస్కారం. కీర్తన వరల్డ్స్ కి స్వాగతం. కలియుగ వైకుంఠమైన తిరుమలకు వెళ్ళినప్పుడు స్వామివారిని దర్శనంతో పాటు తప్పకుండా సందర్శించాల్సిన 9 పవిత్ర ప్రదేశాల గురించి ఈ రోజు మనం తెలుసుకుందాం. స్వామివారి ఆలయం. తిరుమల యాత్రలో అత్యంత ముఖ్యమైన ప్రదేశం ఇదే. కోట్లాది మంది భక్తులు ఆనంద నిలయ విమాన వెంకటేశ్వరుని దర్శనం కోసం ప్రతి సంవత్సరం ఇక్కడికి వస్తారు. స్వామివారి దర్శనం మనసుకు ప్రశాంతతను, జీవితానికి ఆధ్యాత్మిక శక్తిని అందిస్తుందని భక్తుల విశ్వాసం. ఆకాశగంగ. తిరుమల కొండల మధ్య ప్రవహించే ఈ జలపాతం ప్రకృతి అందాలతో భక్తులను ఆకట్టుకుంటుంది. ఇక్కడ పవిత్ర జలాన్ని నిత్యం శ్రీవారి అభిషేకానికి, అర్చనలకు ఉపయోగిస్తారు. పాప వినాశనం. పురాణాల ప్రకారం ఇక్కడి పవిత్ర ధారల కింద స్నానం చేస్తే సమస్త పాపాలు తొలగుతాయని భక్తులు నమ్ముతారు. ఇక్కడి ప్రశాంతమైన వాతావరణం మానసిక ప్రశాంతతను ఇస్తుంది. శిలా తోరణం. ప్రకృతిలో సహజంగా ఏర్పడిన అత్యంత అరుదైన రాతి తోరణం ఇది. కోట్ల సంవత్సరాల చరిత్ర కలిగిన ఈ శిలా తోరణం తిరుమలలోని ప్రకృతి అందాలలో అద్భుతాలలో ఒకటి. శ్రీవారి పాదాలు. నారాయణగిరి కొండపై శ్రీ వెంకటేశ్వర స్వామివారు మొదట తిరుమలపై అడుగుపెట్టిన ప్రదేశంగా భక్తులు దీన్ని భావిస్తారు. ఇక్కడి నుంచి చూస్తే తిరుమల కొండల అందాలు ఎంతో అద్భుతంగా కనిపిస్తాయి. జాపాలి ఆంజనేయ స్వామి ఆలయం. దట్టమైన అడవి మధ్యలో ప్రకృతి ఒడిలో ఉన్న ఈ ప్రశాంతమైన ఆలయంలో జాపాలి ఆంజనేయ స్వామిని దర్శించుకోవచ్చు. భక్తులు ఎంతో భక్తి శ్రద్ధలతో, నమ్మకంతో ఇక్కడికి వస్తారు. చక్రతీర్థం. ఇది తిరుమలలోని అత్యంత పవిత్రమైన తీర్థాల్లో ఒకటి. స్వయంగా మహావిష్ణువు సుదర్శన చక్రాన్ని ఇక్కడే ప్రయోగించాడని పురాణాలు చెబుతాయి. ప్రశాంత వాతావరణంలో భక్తులు ఇక్కడ ధ్యానం చేయడానికి ఇష్టపడతారు. శ్రీవారి ఉద్యానవనాలు, డీర్ పార్క్. కుటుంబంతో, ముఖ్యంగా పిల్లలతో వచ్చిన వారికి ఇది ఒక మంచి ప్రదేశం. ప్రకృతి ఒడిలో స్వేచ్ఛగా తిరిగే జింకలను చూడడం భక్తులకు ఒక మంచి అనుభవాన్ని ఇస్తుంది. శ్రీ వెంకటేశ్వర మ్యూజియం. ఇక్కడ తిరుమల ఆలయ చరిత్ర, పురాతన శిల్పాలు, నాణాలు, పూజా వస్తువులు మరియు మన సాంప్రదాయాలకు సంబంధించిన అనేక అరుదైన విశేషాలను చూడవచ్చు. ఈ 9 ప్రదేశాలను మీరు కూడా దర్శిస్తే మీ తిరుమల యాత్ర మరింత ఆధ్యాత్మికంగా మారుతుంది. ఇలాంటి మరెన్నో వీడియోస్ కోసం కీర్తన వరల్డ్స్ ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, బెల్ ఐకాన్ నొక్కండి. గోవింద గోవింద.